హాయ్ అండి, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మన ఛానల్లో ఇన్స్టెంట్గా మైసూర్ బోండాని ఎలా ప్రిపేర్ చేసుకోవాలో చూద్దాం. దీనికి పిండిని నానబెట్టాల్సిన అవసరం లేదండి. మనం 10 నిమిషాల్లో ఎలా ప్రిపేర్ చేసుకోవాలో ఇప్పుడు మనం ఒకసారి చూద్దాం. దీనికోసం ముందుగా ఒక మిక్సింగ్ బౌల్ తీసుకొని అందులో మనం పుల్లటి పెరుగుని యూజ్ చేయాలి. ఇది మనం 1 కప్పు వరకు తీసుకోవాలి. 1 కప్పు పెరుగుకి 1 కప్పు మైదా పిండి తీసుకోవాలి. ఇప్పుడు ఈ పెరుగుని మనం బబుల్స్ లేకుండా బాగా కలుపుకోవాలి. ఇప్పుడు ఇందులోకి 1 కప్పు మైదా పిండి, అలాగే అరకప్పు బియ్యం పిండి వేసుకోవాలి. అలాగే 2 టీ స్పూన్ల ఇడ్లీ రవ్వను వేసుకోవాలి. ఇడ్లీ రవ్వ వేయడం వల్ల లోపల ఇది చాలా సాఫ్ట్గా ఉంటుంది. అలాగే 1 టీ స్పూన్ ఉప్పు, అలాగే బేకింగ్ సోడా, తరిగిన పచ్చిమిర్చి ముక్కలు, అలాగే తరిగిన ఆనియన్స్ వేసుకోవాలి. అలాగే 1 టీ స్పూన్ జీలకర్ర వేసుకోవాలి. ఇలా వేసుకున్న తర్వాత వీటన్నింటినీ బాగా కలుపుకోవాలి. ఈవెన్గా వీటన్నింటినీ బాగా కలుపుకోవాలి. పిండి కొంచెం గట్టిగా అనిపిస్తే కొద్దిగా వాటర్ పోసుకుంటే సరిపోతుంది. పిండి అనేది ఈ కన్సిస్టెన్సీలో ఉండాలి. మనకి చూడండి, ఈ విధంగా ఉండాలి. ఇప్పుడు కడాయి తీసుకొని డీప్ ఫ్రైకి సరిపడా ఆయిల్ వేసుకోవాలి. ఆయిల్ బాగా హీట్ ఎక్కనివ్వాలి. ఆయిల్ బాగా హీట్ అయిన తర్వాత మీడియం ఫ్లేమ్లో పెట్టుకొని మనం ఇలా కొద్దిగా తీసుకొని ఇలా బోండాలు వేసుకోవాలి. ఇలా బోండాలు వేసేటప్పుడు మనం మంటని మీడియం ఫ్లేమ్లోనే ఉంచుకోవాలి. ఇప్పుడు వీటిని ఈవెన్గా ఫ్రై చేసుకోవాలి. ఈవెన్గా గరిటెతో తిప్పుకుంటూ మనం ఫ్రై చేసుకోవాలి. బోండాలు గోల్డెన్ లైట్ బ్రౌన్ కలర్ వచ్చే వరకు మనం ఫ్రై చేసుకోవాలి. ఇలా ఈవెన్గా మనం గరిటెతో తిప్పుకుంటూ ఫ్రై చేసుకోవాలి. చూడండి, బోండాలు బాగా పొంగుతున్నాయి కదా. ఇలా ఈవెన్గా గరిటెతో తిప్పుకుంటూ మనం ఫ్రై చేసుకోవాలి. మీడియం ఫ్లేమ్లో పెట్టుకొని మనం ఫ్రై చేసుకోవాలి. హై ఫ్లేమ్లో పెట్టుకుంటే లోపల ఉడకదండి, అందుకోసం మనం మీడియం ఫ్లేమ్లో పెట్టుకొని ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇలా ఫ్రై చేసుకున్న వాటిని మనం ఒక ప్లేట్లోకి ట్రాన్స్ఫర్ చేసుకుందాం. అలాగే మిగతా పిండిని కూడా కొద్దిగా తీసుకొని ఇలా ఆయిల్లో వేసుకోవాలి. వేసుకొని మీడియం ఫ్లేమ్లో మనం ఫ్రై చేసుకోవాలి. బోండాలు గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు మనం ఫ్రై చేసుకోవాలి. ఇప్పుడు వీటిని మనం ఒక ప్లేట్లోకి ట్రాన్స్ఫర్ చేసుకుందాం. అంతేనండి, చాలా సింపుల్గా ఈ మైసూర్ బోండాని మనం ప్రిపేర్ చేసుకోవచ్చు. ఈ మైసూర్ బోండాలు ఎక్కువ ఆయిల్ని పీల్చవండి, చాలా టేస్టీగా ఉంటాయి. ఇవి లోపల సాఫ్ట్గా ఫ్లఫీగా చాలా బాగుంటాయి. చాలా సింపుల్గా ఈజీగా మనం ఇంట్లోనే ప్రిపేర్ చేసుకోవచ్చు. అంతేనండి, మీరు కూడా ఒకసారి ట్రై చేసి ఎలా వచ్చిందో కామెంట్ సెక్షన్లో తెలియజేయండి. ఫర్ వాచింగ్. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. సబ్స్క్రైబ్ చేయడం మర్చిపోకండి.